నైరుతి బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం మరో 3 రోజుల పాటు ఆంధ్రప్రదేశ్ వాతావరణాన్ని ప్రభావితం చేయనుంది. రాయలసీమ జిల్లాకు వర్ష సూచనలు చేశారు అధికారులు. బిగ్ అప్డేట్ ఏంటంటే దీని వెనకే మరో అల్పపీడనం కాచు కూర్చోంది. నైరుతి బంగాళాఖాతంలో కొనసాగుతున్న అల్పపీడనం ప్రభావంతో సోమవారం ఆంధ్రప్రదేశ్లో వర్షాలు కురిసే అవకాశం ఉందని రాష్ట్ర విపత్తుల నిర్వహణ సంస్థ వెల్లడించింది. దీని ప్రభావంతో నెల్లూరు, తిరుపతి జిల్లాల్లో అక్కడక్కడ మోస్తారు నుంచి భారీ వర్షాలు పడే అవకాశం ఉంది. ప్రకాశం, అన్నమయ్య, చిత్తూరు జిల్లాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే వీలుంది. అల్పపీడనం తీవ్రతను దృష్టిలో ఉంచుకుని అధికారులు, ప్రజలు జాగ్రత్తలు పాటించాలని సూచించారు.